멸치볶음 이렇게만 하면 바삭하게 만드실 수 있습니다. 달궈진 후라이팬에 멸치를 부어주세요. 멸치의 수분을 날려주는 과정인데요. 중불에서 노랗게 이렇게 변할 때까지 볶아주세요. 손으로 만졌을 때 바삭한 느낌이 나면 됩니다. 체에다 받쳐서 잔 가루를 털어줄 거예요. 이게 바로 냄새의 원인이거든요. 이제 소스를 만들 겁니다. 다진 마늘과 설탕, 맛술, 간장, 매실, 올리브오일을 넣어주세요. 약불에 서서히 졸여주시다가 어느 정도 끓었다 싶으면 그때 멸치를 넣어주세요. 멸치를 넣은 뒤에는 양념이 잘 배일 때까지 볶아주시면 됩니다. 꽈리고추는 기호에 따라 넣어주시고요. 깨와 함께 넣어서 볶아주시면 더욱 맛있게 드실 수 있습니다.